އައްސަލާމު ޢަލައިކުމް. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ބާތޮޅު އެޑިޝަންގެ ތިންވަނަ ޝޯއަށް މަރުޙަބާ. މި ޝޯގަވެސް ފާއިތުވި ޝޯއެކޭ އެއްގޮތަށް ހަ ބައިވެރިންގެ 12 ލަވައެއް ބެލުންތެރިންނަށް ފެނިގެން ދާނެ. މި ހަ ބައިވެރިންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ ޝޯއާ މިރޭ ދެ ބައިވެރިޔަކު އަލްވަދާޢު ކިޔާނެ. ދެން ތިބި ހަތަރު ބައިވެރިން ކުރިއަށް އޮތް ޝޯއަށް ދަތުރު ކުރާނެ. ދަރަވަންދޫގެ ކިހާ ބީޗްގެ މި ހިތްގައިމު މާހައުލުން މިރޭވެސް ބެލުންތެރިންނަށް ވަރަށް ރީތި ތަފާތު ހުށަހެޅުންތަކެއް ފެނިގެން ދާނެ. މިރޭގެ ޝޯގަވެސް ކިޔުންތެރިންގެ ލަވަތަކަށް އިންސާފުކޮށްދެމަށްޓަކާ އަޅުގަނޑުމެންގެ ތިން ފަނޑިޔާރުން އެބަ ތިއްބެވި، އިއްބެ، މުސްތޮ އަދި އަބްސީ. މިރޭގެ ޝޯގެ ލަވަތަކަށް ދިޔުމުގެ ކުރިން ފާއިތުވި ޝޯގެ އުސް އަލިތައް ބެލުންތެރިންނަށް ގެނެސްދޭނަން. تجھ سے محبت کرتے ہیں جو، تجھ سے محبت کرتے ہیں جو۔ ދާން އެދޭ މަންޒިލަކީ ތިޔޭ، ހިތް އެދޭ ފަރިމަލަކީ ތިޔޭ. ނަންތަވޭ ކަރުނުގެ ތެރެ ތެމި ފޯވެގެން ގޮސް ފުރިފާ. تیری گلیاں، گلیاں، تیری گلیاں، یوں ہی تڑپاوے، گلیاں، تیری گلیاں۔ އެ ލޯބިން މޭ ފުރި އަތިކަލާ ރުހި ރުހިރޭ ރޭތިތާއޭ. ތިޔަ ބުނާ ރޫހީ އުފާތައް ސިފަ މަށަށް ކޮށްދޭނުހޭ. ދެންމެ ތުއްޕުޅުއި ލޮޅި ފުކޮޅެއް ފަދަ ކިރުޅި، ދެންމެ ހީލި ގޮތުން ވެއްޖެޔޭ ހިތްކުރޮޅި. ސިއްރުން މި ހިތާ ކުޅެނީހޭ، ދީވާނަ މި ހިތްކޮށްފާ، ސިއްރެއް ބުނެލަން ބޭނުންވީހޭ، މޫނު ބަލާލާ. ތިޔަ ކުރަން އެދޭ ސުވާލު ކޮށްލާށޭ، ހިތް މިއޮތީ ގެންދެބަލާށޭ، ނޭނގޭހޭ ވަރަށް ލޯބިވެޔޭ. مجھ کو یوں ملا ہے جیسے بنجارے کھو گئے نئے موسم کی شہر۔ އަތުގަ ހިފާތީ ފެނުނޭ ނިދީގާ މި ދެ ހިތް ގުޅޭތީ ފެނުނޭ އެކީގާ. ތިވަރުގެ ބޮޑު ލަވައެއް ކިޔާލާއިރު، ވަރަށް ޔަގީންކަން އޮވެގެން ނޫނިއްޔާ ތިވަރުގެ ލަވައެއް ނުކެރޭނެ ކޮންމެ ކުއްޖަކަށް ކިޔާކަށް. ދެން މިއޮތީ މިރޭގެ ފުރަތަމަ ބައިވެރިޔާގެ ހުށައެޅުން. މިރޭގެ ފުރަތަމަ ލަވަ ހުށައަޅާލަދޭން މިއަންނަނީ އަލީ ރާޝިދް. މަގޭ ރޭދުވާ ހިޔާލުގާ ވޭތުވާނެ، މަގޭ ރޭދުވާ ޚިޔާލުގާ ވޭތުވާނެ. ބުނާށޭ އިނގޭ މީގާ ސަބަބެއް ކޮބާހޭ؟ އެ ހަނދާން ކިޔާދެމޭ އަޑުއަހާލާނު ނޫންހޭ؟ އަހާނެ ފަރާތެއް ދެން ކަލާނު ކޮބާހޭ؟ އޭ މަގޭ ރޭދުވާ ޚިޔާލުގާ ވޭތުވާނެ. ބަނީ ބޭޤަރާރޭ ދެން ފެނުމުން އެ ރާނީ މަގޭ ގާތުގާ ވުމަށޭ މިހިތުން އެދޭނީ އެކީގާ މިތާ ރޭތައް ގުނާލަން ދުވާލާ ހިތާ ހިތް ގުޅާލުމަށޭ އަބަދަށް އެދޭނީ މަގޭ އުރުތެރޭ އޮވެލުމަށް ހިތް އެދޭނީ މިހާވަރު ވަމުން ދާކަން ކާކަށް އެނގޭނީ އޭ މަގޭ ރޭދުވާ ޚިޔާލުގާ ވޭތުވާނެ. ދެލޯ ހޯދައޭ އަދިވެސް ދެކެލަން އެދޭތީ އިނީމޭ މިހެން ހޭލާ ނިދިވެސް ފިލީމާ ބަލާ ހޯދެޔޭ މިގޮތަށް ހިތުގަ އޮތީމާ މިހެން އިންތިޒާރެއްގަ ހުރެވެން ފެށީމާ ނިކަން ލޯބިވާ މީހެކޭ ބުނެލަދޭށޭ މަގޭ ހާލަކީ މީއޭ ފެންނަން ނެތީމާ އޭ މަގޭ ރޭދުވާ ޚިޔާލުގާ ވޭތުވާނެ ބުނާށޭ އިނގޭ މީގަ ސަބަބެއް ކޮބާހޭ އޭ ހަނދާން ކިޔާދެމޭ އަޑުއަހާލާނުނޫންހޭ އަހާނެ ފަރާތެއް ދެން ކަލާނު ކޮބާހޭ އޭ މަގޭ ރޭދުވާ ޚިޔާލުގާ ވޭތުވާނެ. ލާ ލާ ލާ. ޝުކުރިއްޔާ. ރާޝިދް. ލައްބަ. ވަރަށް ރީތި ހުށަހެޅުމެއް އިނގޭ. ތެންކް ޔޫ. އަދި ހަމަ ފާހަގަކޮށްލަން ރާޝިދް ވަރަށް ނަންނަޔާ ގުޅުވާލާފަ ހެދުން އަޅާފަ ހުރިކަން އިނގޭ. މިރޭ ގުޅުވާ މިރޭ ހަމަ ގަސްތުގަ. ގުޅުވާލާފަ ދޯ. ރާޝިދް، މި ހަމަ ދިވެހިންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ވެގެން ދިޔަ ލަވައެއް. ކިހިނެއް މި ލަވަ ޗޫސް ކުރީ؟ އަސްލު މި ލަވަ ޗޫސް ކުރި ސަބަބަކީ އަލީ ރަމީޒް މި ލަވަ ކިޔާފަ އިންލެއް ވަރަށް ރީތި އަޅުގަނޑަށް. އެންމެ ކުޑަ ދުވަހުންސުރެ ފެށިގެން ވަރަށް ރީތިކޮށް ކިޔާފަ އިން ލަވައެއްވީމަ އަޑުއަހާ ވަރަށް ފަސޭހަ. އެހެންވެ މި ލަވަ ޗޫސް ކޮށްލީ. ވަރަށް ރީތިކޮށް. ދެން ހަމަ ރާޝިދްގެ ބެސްޓް ދެއްކުންތަ މިރޭ؟ އާދެ، އަޅުގަނޑަށް ހީވަނީ ރަނގަޅުވާނެ. ރަނގަޅުވާނެ ދޯ. އެހެންމަ ހިނގާ ދެން ޖަޖުން ރާޝިދްގެ ލަވަޔާ ދޭތެރޭ ވިދާޅުވަނީ ކީކޭތޯ ބަލާލަން ދޯ. އައްޔަ. ލައްބަ. ކޮބާ ހިތްހަމަޖެހޭ ވަރަށް ލަވަ ކިޔާލެވިއްޖެތަ؟ އާދެ، ހިތްހަމަޖެހޭ ވަރަށް ކިޔާލެވުންހެން ހީވަނީ. ފާހަގަކޮށްލަން ޖެހެނީ ބައެއް ތަންތަން ހަމަ ވަރަށް ރީތި. އެކަމު އެވަރަށް މުޅި ލަވަޔާގެ ހިފާއްޓާ ނުލެވޭކަން ފާހަގަކުރޭ. މި ދެން އެބައުޅޭ ކޮންމެސް ވަރަކަށް ކަޑީގެ މެލޮޑީގެ ކުޑަކުޑަ މައްސަލައެއް. އެކަމް މި އެހާ ބޮޑަކަށް އެކަން ފާހަގައެއް ނުކުރެވޭ. އެހެން ނަމަވެސް އެ މައްސަލަ އެބައުޅޭ. ޖުމްލަ ގޮތުގަ ލަވަ ވަރަށް ރީތި. ޝުކުރިއްޔާ. އަލީ ރާޝިދް. ލައްބަ ސޯ. ހެނދުނުގަ، ހެނދުނު ތެދުވެގެން މަސައްކަތުގަ އުޅެފަ، އެ ވަރުބަލިގަނޑު އިހްސާސް ތެރޭގަ ކިޔޭނީ ތިހާކަން ހާވަރަށް. ރީތި ކީލެއް ލަވަ އަނެއްކާ އެ ހުށަހެޅުން ވެސް ރަނގަޅު. އެކަމު ބައެއްފަހަރު އެބަ ފެނޭ އަތް މާ ގިނަ މިހިން ހަލުވާތީ. ލަވަޔާ ނުގުޅޭ މިންވަރަކަށް އަތް ހަލުވާހެން ވެސް އެބަ ހީވޭ. އެއީވެސް ބަލާ މީހާކަށް، ބަލާ މީހެއްގެ ހައިސިއްޔަތުން އެންމެ ރަނގަޅު ގޮތެއް ނޫން ކަންނޭނގެ. އެކަމަކު ޖުމްލަކޮށް ލަވަ ކީލެއް ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ. އަލީ. ލައްބަ. މި ޕްރެކްޓިސް ސެޝަންތަކަށްވުރެން މާބޮޑުތަން ވެސް ރަނގަޅުކަމަށް ފެނޭ. ތި ބުނިހެން ލަވައެއް ލަވަ އަޑުއަހާ އެކަމަށް މަސައްކަތްތަކެއް ކޮށްފަހުރިކަން މިރޭ އެބަ ފާހަގަވޭ. އެހެންވީމަ ރީތި ވަރަށް. ތެންކް ޔޫ. ރާޝިދް. ލައްބަ. އަދި ހަމަ މިރޭ ރާޝިދްގެ އިތުރު ލަވައެއް އިވިގެން ދާނެ. އެހެންމަ ދެން އޮތް ލަވައެއް ވެސް ގުޑް ލަކް އިނގޭ. ޝުކުރިއްޔާ. ޖަޖުން ފާހަގަކުރެއްވި ކުދިކުދި ކަންތައްތައް ރަނގަޅުކޮށްލާތި އިނގޭ. ކުރިއަށް މިއޮތީ އަނެއްކާވެސް ހަމަ ވަރަށް ތަފާތު ހުށައެޅުމެއް. މި ސިލްސިލާގެ ފުރަތަމަ ޝޯގަ ވަރަށް ރީތި ހުށައެޅުމެއް ބެލުންތެރިންނަށް ހުށައަޅާލަދިން ފަރާތެއް ރީހާން. ރީހާންގެ މި ލަވަ ބެލުންތެރިންނަށް ދޫކޮށްލާނަން. ހޯދި އުފާތަކާ، އެ މަސްތީ ރޭތަކާ، އެ މޫސުން ނަޔާ، މި ލާނެތިގެން ދިޔަ، އެ ފަރި ހިނިތުންވުމާ، އެ ރީތި ބެލުންތަކާ، އަނދެއް ފަދަ ރީތިކަން ލޮލަށްވީ ގެއްލިފަ. އެ މަންޒިލް އަދު ކޮބާ؟ އެ ހަނދުވަރު އޮއްސިފަ ހުރީ ވެވިފަ ބާކީ. ނުހަނު ލޯބިން މިތާ ކުރީ ވައުދާ ހުވާ، ދެހިތް ވަކިވެވި ނުރާ، އަރަންޏާ އިރު ހަނދާ، ތެމިއްޖެ ލޯ ކަރުނައިން، ރޮވިއްޖެ ތިޔަ ހަނދުމައިން، ހިނގައްޖެ އުއްމީދުތައް މުޅިން ބޭކާރުވެގެން. ހިޔާލާ ފިކުރުގަ ހުރީ ވަރުބަލިވެފަ، ވަނީ ވެވިފަ ބާކީ. Thank you. ރީހާން. ލައްބަ. ކީކޭ ދެންމެ ތި ކީ ލަވައިގަ އަސްލު ތި ކީ؟ ކޮންކަހަލަ ކަމެއް ލަވައިގަ ވަނީ؟ ބާކީ ވަނީ ދޯ. ބާކީ ވަނީ ދޯ. ރޭގަނޑުގެ މިހާރުގެ ކޮން ބާކީއެއް ނުކޮށްލެވޭނެނު. އަސްލު ދޯ. ކީކޭ ބުނަނީ؟ ވަރަށް ރީތި އިނގޭ ލަވަ ހުށައެޅުން. Thank you. ރޭގަނޑުގެ ދަންވަރުގެ މިކަހަލަ ގަޑިއަކަށް ބަލާފަ ބެލިޔަސް ތި ލަވަ ކިޔާދިން ހަމަ މި ހޭލެވިގެން ގޮސް ވަރަށް ހިތްގައިމު. Thank you. ރީހާން. ލައްބަ. ރީތި ލަވަ. Thank you. ވަރަށް އަޑުއަހާލަން ފަސޭހަ. ދެން ބުނެވޭނީ ކުރިއަށް އަދި އެބައޮތޭ އެއް ލަވަ. އެއަށް ދެން އިތުރަށް ކޮމެންޓް ކުރާނެ. Thank you. ރީހާން ހިތްހަމަޖެހޭ ވަރަށް ލަވަ ކިޔާލުންތަ؟ ހިތްހަމަ އެންމެ ބޮޑަކަށް ދެން ނުޖެހުން ދޯ ދެން. ކޮންމެސް ހިސާބަކުން ގޮއްސި ތަންކޮޅެއް އެ ހީވަނީ. އަމިއްލައަށް އެކަންކަން ފާހަގަކުރެވުން އެއީ ވަރަށް ބޮޑަށް އަނެއް ފަނޑިޔާރުން ހިތްހަމަ ޖެހޭނެ ކަމެއް. އެ ކުއްޖަކަށް އަމިއްލައަށް ގޯސްކޮށް ކީއްޖެއްޔާ އެ ކުއްޖަކަށް އެކަން ފީލްވުން އެއީ ހަގީގަތުގަ އޭގެ ތެރޭ ވަރަށް ބޮޑަށް ވަދެވުން ކަމަށް މި ފަނޑިޔާރުން ވެސް ނިންމާނެ. ދެން މި ބުނެލަން އޮތީ ހަގީގަތުގަ މި ރާގު ތި ކީ ސްޓައިލް ވަރަށް ކަމުދޭ. އަމިއްލައަށް ތި ބަދަލުކޮށްލާން ތި ކީ ގޮތް ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ. ހަމަ ވަރަށް ރީއްޗޭ ބުނެވޭނެ. ތެންކް ޔޫ ވެރީ މަޗް. ރީހާން. ލައްބަ. ބާކީއެއް ނުވާނެ އިނގޭ. އެހެން އުއްމީދު ނުކުރައްޗޭ ބާކީ ވާނެ ކަމަށް. އެއަށްވުރެ ފުރިހަމައަށް ތި ހުށަހަޅާލަދިނީ އިނގޭ ލަވަ. ތެންކް ޔޫ ވެރީ މަޗް. އެހެންމަ ދެން ރީހާން ހަމަ އަނެއްކާވެސް އަދި އެބައޮތް އިތުރު ލަވައެއް ރީހާންގެ ދޯ؟ ކޮންކަހަލަ ލަވައެއް ދެން އޮތީ؟ ދެން ވެސް ވަރަށް ރީތި ލަވައެއް އިންނާނެ. އެހެންމަ އޭތި ބައިންދާނީ ސަޕްރައިޒް އެއްގޮތަށް ދޯ؟ ޔެސް. އެހެންމަ ގުޑް ލަކް އިނގޭ. ތެންކް ޔޫ. ދެން އޮތް ލަވަ ހުށަހަޅާލަދޭން މިއަންނަނީ އަޅުގަނޑުމެންނަށް މި މުބާރާތުގަ މި އަތޮޅުގެ ދޮންފަނުން ބައިވެރިވި ބައިވެރިއެއް ލިއުޝާ. ލިއުޝާ. އަޑުއެހިން ލިއުޝާ މަސައްކަތް ކުރާއިރު ވެސް އަބަދުވެސް ކޮންމެސް ލަވައެއް ކިޔާލަ ކިޔާލެވި ހުރެވެނީ ދޯ؟ އެ ތެދު ވާހަކައެއްތަ؟ އެ ރަނގަޅު ވާހަކައެއް. އެހެން. އެހެންވެ އިނގޭ އެބަ ލަވަޔަށް ވަރަށް ޝައުގުވެރިކަން ހުރިކަން. އެއީ ޕްރެކްޓިސްއަށް ވެސް ހަމަ ބަރާބަރަށް ދޮންފަނުން މިތަނަށް ކޮންމެ ދުވަހަކު ބައިގަޑިއިރުގެ ދަތުރެއްގަ މިތަނަށް އައިސް. އެހެންވީމަ އެއީ ޝައުގުވެރިކަން މިކަމަށް ހުރީމަ. އެހެންވީމަ ލަވަތައް ވެސް އަޑު އަހާކަން ވެސް އިނގޭ ހަމަ ޕްރެކްޓިސުން ވެސް. އެހެންވީމަ އަދި ކުރިއަށް އެ ލަވަ އޮތުމާއެއްކޮށް މާގިނަ ވާހަކައެއް ނުދައްކާ. ވަރަށް ރަނގަޅު ލަވަ. ޝުކުރިއްޔާ. ލިއުޝާ. ވަރަށް ތަފާތު އަޑެއްގެ ވެރިއެކޭ ލިއުޝާއަކީ ބުނެފިއްޔާ ކިހާ އުފަލެއް ވާނެ؟ ވަރަށް އުފާވާނެ. ލިއުޝާގެ އަޑު ވަރަށް ތަފާތު. ކަރޯކޭއެއްގަ އެހެން ނޫނަސް، ތަފާތު އަޑުން ލަވަކިޔާ މީހުން ތިބެން ޖެހޭނެ. އެގޮތުން ދެންމެ ތި ހުށަހަޅާ ދިނީ ވަރަށް ރީތި އަޑަކުން ވަރަށް ރީތި ލަވައެއް. ހިތްގައިމު އޭ ބުނިއްޔާ ކިހިނެއް ވާނީ؟ ޝުކުރިއްޔާ ހަމަ ބުނާނީ. ލިއުޝާ، ތި ކުރާ ހިތްވަރަށް ހަމަ ސާބަހޭ. ކާރި ރަށަކުން އައިސް ތިހާވަރުގެ ހިތްވަރެއް ކުރާތީ ހަމަ މި ފަނޑިޔާރުންގެ ފަރާތުން ވެސް ސާބަސް ދެން. ޝުކުރިއްޔާ. ވަރަށް ރީތި ލަވަ. ހަމަ މި އަޑުއަހާހިތުން އަޑުއަހާލަން ވޭނެ. ދެން އެކަމު އެ ކަޑީގަ ކުޑަ ތަންކޮޅެއް ދިޔަކަން އެނގޭތަ؟ އެނގެންޏާ މައްސަލައެއް ނެތް. އޭގެ މާނައަކީ ދެން އަންނަ ލަވައެއް އެވަރު ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ރީތި ލަވަ. ޝުކުރިއްޔާ. ލިއުޝާ، ލިއުޝާ ފުރަތަމަ ލަވައިގަ ފުރަތަމަ ޝޯގަ ހަމަ ކޮންމެސް ވަރެއްގަ ކުރެހުމެއް ހުރި އަޑުގަ. މިރޭ ހަމަ ވަރަށް އަޑު ސާފުކޮށް މިހިރީ. ކޮންކަމެއް ކޮށްލީ އަޑު ސާފުކޮށްލަން؟ އަސްލު ލިއު ގަބޫލެއް ނުކުރަން މިރޭވެސް އަޑު ސާފު ކަމަކަށެއް. އެކަމް ވަރަށް ހިތްގައިމު އަޑެއް އިނގޭތީ. ވަރަށް ރީތި ހުށައެޅުމެއް. ދެން ހަމަ ޖަޖުން އެ ފާހަގަކުރެއްވިހެން ހަމަ އެކަހަލަ ކުދިކުދި ތަންތަންކޮޅު ދެން އިނގެންޏާ އެއްޗެހި ރަނގަޅުކޮށްލީމަ ހަމަ ރަނގަޅުވާނެ އިނގޭ. ދެން އޮތް ލަވަވެސް ހަމަ ބެލުންތެރިންނަށް ވަރަށް ފުރިހަމައަށް ގެނެސްދޭނެ ކަމަށް އުއްމީދު ކުރަނީ އިނގޭ. ގުޑް ލަކް ލިއުޝާ. ޝުކުރިއްޔާ. މިފަހަރުގެ ލަވަ ހުށަހަޅާދޭން މިއަންނަނީ ދަރަވަންދޫއިން އިބްރާހިމް ހަލީލް. ހިތް އެދޭތީ މަ އެދެމޭ ސަމާސާ ކުރަން، ވިންދުގާނެ އެންމެ ދިރުމޭ ކަލާޔާ ނުލާ މޭގައޭ އަދު ނެތިޔާ ދޭ ހިތްވަރު ބުނަން، މަރުނުވަންޏާ ސަރުތާ ނުދާނެ ފިލާ، ހިތް އެދޭތީ މަ އެދެމޭ ސަމާސާ ކުރަން. ފެންނަ ތާކުން ރިހުން މޭގަ ތަކުރާރުވީ، ހާލު އަންގަން ހިތުގެ ރިހުމާއި އިހުސާސް ނޭނގޭ ބުނަން. ތާށިވީ ނޭނގި ނޭވާ ހިނގާތޯ ބަލަން. ލޯބި ޔާރުން ލިބެން ފެން ނެތީހޭ ހީލާ. ހިތް އެދޭތީ މަ އެދެމޭ ސަމާސާ ކުރަން. ވިންދުގާ ނެތްމެ ދިރުމެއް ކަލާޔާ ނުލާ. ހިތް އެދޭތީ މަ އެދެމޭ ސަމާސާ ކުރަން. އިންތިޒާރެއް ކުރަން އާދަ ޖެހިފާ ވަނީ، މޭގަ ދިރުމެއް ހުރީތީ އެ ނޭވާލަނީ. އިންތިޒާރެއް ކުރަން އާދަ ޖެހިފާ ވަނީ، މޭގަ ދިރުމެއް ހުރީތީ އެ ނޭވާލަނީ. ރޫހު ނެތި ޖިސްމު ދޫކޮށް ފުރާނަ ދަނީ. ލޯބި ދެއަތުން ކަފުންކޮށް ބަލާށޭ ކަލާ. ހިތް އެދޭތީ މަ އެދެމޭ ސަމާސާ ކުރަން. ވިންދުގާ ނެތްމެ ދިރުމެއް ކަލާޔާ ނުލާ. މޭގައޭ އަދު ނެތިއްޔާ ދޭ ހިތްވަރު ބުނަން. މަރުނުވަންޏާ އަސަރުތައް ނުދާނެ ފިލާ. ހިތް އެދޭތީ މަ އެދެމޭ ސަމާސާ ކުރަން. Thank you. ޚަލީލް. Yes, sir. ޚަލީލުގެ އަޑުގެ ރީތި ވާހަކަ ބުނެލަން ބޭނުންވެގެން މިއުޅެނީ. ޚަލީލުގެ އަޑު ވަރަށް ރީތި. Thank you, sir. އަބަދުވެސް ހަނދާން ބަހައްޓާތި އަމިއްލަ ގޮތެއް ގެންގުޅެންވާނެ ލަވަކިޔުމުގަ. އެހެން ނޫނިއްޔާ ތިމާޔަކަށް ކުރިއަރާނެ ޖާގައެއް ނުލިބޭނެ. އެހެން ނުޖެހޭނެ އަބަދުވެސް ފޮޓޯކޮޕީ މެޝިނަކަށް ވާނީ. ކަރުދާހެއް ލައްވާލީމަ ޕްރިންޓްކޮށްގެން ނުކުންނާނީ ހަމަ އޭތި އެހެން ކަރުދާހެއްގަ އެގޮތަށް. އެހެން ވެގެން ނުވާނެ. އަމިއްލަ ފޮންޓް ބޭނުން ކުރަން ޖެހޭނެ، އަމިއްލަ ކަރުދާސް ބޭނުން ކުރެވެން ޖެހޭނެ. މާނައަކީ އެހާވަރަށް ވެސް ތަފާތު ކުރެވޭ ކަހަލަ ރީތި އަޑެއް. އަނެއްކާ ލަވަކިޔުމަކީ ކޮބާކަން އެނގިގެން ތި ކިޔަނީ. ވަރަށް ހިތްގައިމު. Thank you, sir. އިއްބެ. Yes, sir. ބުނެވޭނީ ހަމަ ވަރަށް ރީއްޗޭ ލަވަ. ދެން މި ލަވައިގެ އަސްލު އޮރިޖިނަލް ލަވަޔާ ވަރަށް ވައްތަރު ގޮތެއް އެބަހުރި އަސްލު. މިއަދު ވަރަށް ރަނގަޅަށް އަޅުގަނޑު އަޑުއެހިން މި ލަވަ. ކަންނޭ ވީ ގޮތަކީ. ވަރަށް ރީތި ހަމަ، ވަރަށް ރީތި ލަވަ. Thank you. އިއްބެ ކިޔާނީ އިއްބެ. އިއްބެގެ އަނެއް އަޑަކީ ހަމަ ރީތި އަޑެއް. އަނެއްކާ ވަރަށް ކޮންފިޑެންސާއެކީ ތި ކިޔާލަނީ. އެއީ ފެށުނީއްސުރެން ވެސް މިއަދާ ހަމަޔަށް ވެސް ހަމަ އަންނަމުން އައިގޮތް. އަދި މިރޭ ތަންކޮޅެއް އެއަށްވުރެން މަށަށް ހީވަނީ އެއްދަރަޖަ ކުރިޔަށް. އެހެމަ އަދި އިތުރަށް އެއްލަވަ އެބައިން. އެހެންވީމަ ގުޑް ލަކް. Thank you, sir. އިއްބެ، ލަވަކިޔުމަކީ ސަމާސާއެއް ނޫންކަން އިއްބެ ހަމަ ބެލުންތެރިންނަށް ހާމަކޮށްލަދީފި. ކޮބާ ކިހާ ވަރެއްގެ ކޮންފިޑެންސަކާއެކު ތި ލަވަ ތި ކިޔާލީ؟ އަޅު ވަރަށް ރީތި ލަވައެއް އަސްލު މި. ދެން މިއަދު ހިތަށް އެރީ އަސްލު މި ރަނގަޅަށް އަޑު އަހާލާނެ މީގެ އޮރިޖިނަލް. ދެން ވަރަށް ރަނގަޅަށް އަޑު އަހާ، ދެން ވަރަށް ހިތްހަމަޖެހޭ އަސްލު ޕަރފޯމް ކުރެވުނު ގޮތާ މެދު. ހަމަ ހީވީ އަސްލު ލަވަ އިވެމުން ދިޔަހެން އިނގޭ. Thank you. ވަރަށް ރީތި. އެހެން ހަމަ ޖަޖުންގެ އިރުޝާދާ އެއްގޮތަށް ކުރިއަށް ދާތި އިނގޭ. Thank you. Good luck. Yeah. މިފަހަރުގެ ލަވަ ހުށަހަޅާލަދޭން މިއަންނަނީ ދަރަވަންދޫ އެއާޕޯޓް ފްލައިމީގެ މުވައްޒަފެއް ކަމަށްވާ ޝިއުރާ. އޭ ޒުވާން، ޒުވާން ތިޔަ ހިޔާލުގަ ހުރި މި އިންތިޒާރުގަ ދެކިލަން އުފާވޭ މި ހިމޭން ރޭ މޫސުމް ބަހާރުގަ. އޭ ޒުވާން. ޝިއުރާ. ލައްބަ. ކިހިނެއް އަމިއްލަ މި ލަވަ ކިޔުނު ގޮތާ ދޭތެރޭގަ ހިތްހަމަ ޖެހިފަތަ ތިހިރީ؟ ހިތްހަމަ ޖެހޭ ވަރަކަށް ހިތްހަމަ ނުޖެހޭ ވާނެ. އޯކޭ ދެން. ދެން އޯކޭ. މާނަޔަކީ އެބަ ހުއްޓޭ ކޮންމެސް ކަހަލަ. ދެން ފާހަގަ ކުރެވުނު ކަންތައްތައް. އެބަ ހުރި. އެގޮތަށް އަމިއްލަ އެނގުމަކީ އެ ވަރަށް އުފާވާ ކަމެއް. އެ މާނަޔަކީ އަދި އޮބެން އެއް ލަވަ. އެހެންވީމަ، އެ ލަވަޔަށް އެކަހަލަ ކަންތައްތައް ރަނގަޅު ކުރާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ދެން މި ފާހަގަކޮށްލެވޭ، ކަޑީ ތެރޭ މި ޝާޕް ވެގެން ދޭ. އެތަންތަން ހަމަ ތި އެ ހުރި ކަންނޭ ފާހަގަ ކުރެވިފަ. އެހެންވީމަ އަނެއް ރަނގަޅު ދެން ދެވަނަ ލަވަ ރަނގަޅު ކުރާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ޝިއުރާ. ލައްބަ. ލަވަ ކިޔާ މީހަކު ސަމާލުވާންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ މޮނީޓަރއިން ރަނގަޅަށް އަޑުއިވުން ޔަގީން ކުރަންޖެހޭނެ. ނޫނިއްޔާ ވާގޮތަކީ ތިމާޔަށް މިއުޒިކުގެ ފުރިހަމަކަން އަޑު ނީވޭތީ މިސްވާ ބައެއް ނޯޓްސް ހުރޭ. އެހެމަ، އާއްމު ގޮތެއްގަ ކުށް ޖެހެނީ އެކަމާ ހެދި. ދެން އެއްވެސް ގޮތަކަށް ލަވަޔަކީ ހިތުދަސްކޮށްގެން ކިޔާ އެއްޗެއް ނޫން. އަޑު އިވޭ މިއުޒިކަށް އެޔަށް ކިޔާ އެއްޗެއް ލަވަޔަކީ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ލަވަ ކިޔާ އެންމެން ވެސް ސަމާލުވާންޖެހޭ އެންމެ ބޮޑު އެއްކަމަކީ މޮނީޓަރިން. ދެންމެ ޝިއުރާ ތިކީ ލަވައިގަ ފެށުމުގަ ފަށައިގެން އައިއިރު ފުރަތަމަ މައިގަނޑު އެކީގަ ނުވޭ. ޝާޕް. އަބްސީލް ހީވަނީ އެއީ އަޑު ނީވިގެން ގޮސްވީ ކަމެއް. އެކަމަކު ޓެސްޓު ކުރިއިރުގަ އަޑު އިވޭ ބުނީމަ ކޮންޓްރޯލު އެކަން ހުއްޓާލާފަ އޮތީ. ކުރިއަށް އެއް ލަވަ އެބައޮތް. އެހެން އެ ލަވަ މިބުނި ކަންތައްތަކަށް ސަމާލުވެގެން މާ ފުރިހަމައަށް ކިޔަން ޖެހޭ. ތެންކް ޔޫ. ޝިއުރާ. ލައްބަ. އިއްބެއަށް ރީތި މި ލަވަ އަޑު އިވުންލެއް. ދެން ޖަޖުން އެ ފާހަގަކުރެއްވި ކަހަލަ ކުދިކުދި މައްސަލަތަކެއް ނެތެކޭ ނޫން. އެހެންނަމަވެސް ރީތި، ވަރަށް ރީތި އަޑެއް. އެހެންވީމަ ހީވޭ ދެން އަންނަ ލަވަ މިއަށްވުރެން އަދި މާ ރީތިވާނެ. ގުޑް ލަކް. އިރާދަކުރެއްވިއްޔާ. ތެންކް ޔޫ. ޝިއުރާ. ލައްބަ. ފްލައިމީއަކީ އަޅުގަނޑުމެންގެ މި ޝޯގެ ވެސް ޕާޓްނަރެއް. ދެން ފްލައިމީގެ މުވައްޒަފަކަށް ވެހުރެ މި ޝޯގަ ބައިވެރިވެލީމަ ފަހުރުވެރިވޭތަ؟ ދެން ފްލައިމީ މުވައްޒަފަކަށް ވާތީ ދެން ފަހުރުވެރިވާނެތަ؟ ޕްރޮގްރާމްގެ ހިއްސާއެއް ވެފަ އިންނަންޏާ. ވަރަށް ރީތި ހުށަހަޅާލުމެއް އިނގޭ. ހިތްހަމަޖެހޭތަ ލަވަޔާ ދޭތެރޭ؟ ދެން ސީދާ ފުދޭވަރަކަށް ދެން ހިތްހަމަޖެހޭ. ދެން ޖަޖުންގެ ކޮމެންޓަށް ބަލާފަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާ ރަނގަޅު ކުރަން. ވަކި ފަރާތަކަށް ކިޔާދިން ލަވައެއްތަ މީ؟ އިންތިޒާރު ކުރާ ވާހަކަ މި ލަވައިގަ އަންނާތީ. އެހެންވީމަ ހަމަ އިންތިޒާރު ކުރާ ފަރާތަށް ވަރަށް ރީތި ވާނެ އިނގޭ ތި ހުށަހެޅުން. ތެންކް ޔޫ. އެހެންވީމަ ދެން އޮތް ލަވަޔަށް ވެސް ގުޑް ލަކް އިނގޭ ޝިއުރާ. ތެންކް ޔޫ. މިބުރުގެ އެންމެ ފަހު ލަވަ ހުށަހަޅާދިނުމަށްޓަކާ މި އަންނަނީ އަޝްރަފް. اپنے کرم کی کر ادائیں، مجھ کو ہیرا دے دے، چشم دیوا دے دے، میری دعاؤں کے اشاروں کو سہانے دے، دل کو ٹھکانے دے، نئے بہانے دے، خوابوں کی بارشوں کو موسم کے پیمانے دے، اپنے کرم کی کر ادائیں، کر دے۔ އަޝްރަފް. ވަރަށް ރީތިކޮށް ފެށިގެން ދިޔައީ. ތެންކް ޔޫ. މީން ދުވަހެއްގަ އަޑު ނީވޭހާ ރީތި. ވަރަށް ރީތިކޮށް ގޮސް އެއްތަންކޮޅުން ދިޔަކަން ފާހަގަވޭތަ؟ މިސްޓޭކް ހެދިދާނެ. އާ، ރަނގަޅު. އެ ހަމަ އެހެން ޖަޖުން ވެސް އެ ފާހަގަކުރައްވާ ފަދައިން މިސްޓޭކް ހެދި އެޔަށް ގަބޫލުވުން އެއީ މީގެ ކުރިއަށް ދިޔުން. އެހެންވީމަ އިއްބެ ބުނާނީ މިހާތަނަށް ވަރަށް ރީއްޗޭ ލަވަ ހުށަހަޅާދިން ދެން. ތެންކް ޔޫ. އަޝްރަފް. ލައްބަ ސަރ. ވަރަށް ހައިރާންވާ ކަހަލަ ކަމެއް އަޝްރަފަށް ކުރެވިއްޖެ. އެ އަނެއްކާ ކޮންކަމެއް؟ އަޝްރަފް ކިޔައިފިޔޭ މި ލަވައިގެ 20 ކައުންޓަށް އެއް ނޭވާގަ. ތެންކް ޔޫ. ވަރަށް، ވަރަށް ހިތްގައިމު، ވަރަށް ފުރިހަމަ. އާންމުކޮށް އެހާ ދިގު ނޭވާ ލައިގެން ލަވަ ކިޔޭނީ ނޭވާ ލާން ދަސްކުރީމަ. އެކަމަކު ހިއެއްނުވޭ ވަކިން ޕްރޮޕަރ ބްރީދިން ހަދައިގެން ކިޔަނީ ހެންނެއް. ހާދަ ދިގޭ އިނގޭ ނޯޓް. ފެށިއިރުގަ އެ ކީ ނޯޓް. ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު. އެކަމަކު ބައެއްފަހަރު މައިކް ބެލެންސިން ތަންކޮޅެއް ދުރުވާތީ އަޑު ނީވި އަޑު ކެނޑިގެން ދިޔަ ތަންކޮޅު ފާހަގަކުރެވޭ. ދެން އެންމެ ނުބައެއް ދެ ނުބައެއް ކިޔުނީމަ އެއީކީ މައްސަލައެއް ނޫން. ލައިވްކޮށް ކިޔާއިރު ނުބައެއް ނެތިއްޔާ ވެސް ގޯސްވާނެ. ވަރަށް ހިތްގައިމު. އަދި ކުރިއަށް އެބައޮތް އެއްބުރު، އެބުރުގަ މިކަންތައްތަކަށް ފާހަގަކޮށް ފުރިހަމަޔަށް އަޑުއިވޭވަރަށް ލަވަ ކިޔާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ތެންކް ޔޫ. އަޝްރަފް. ލަވް. އަޝްރަފްގެ ފާހަގަކުރެވޭ އެންމެ ބޮޑު އެއްކަމަކީ ވަރަށް ހަމަޖެހިލައިގެން ހުރެ ޕަރފޯމް ކުރާކަން. އެ ދެން ވަރަށް ފާހަގަކުރެވޭ ކަމެއް. ދެން މި އެއް ނޯޓެއްގަ މިހެން ހަމަ އަޑު ހިފަހައްޓާލައިގެން ތި ގެންގުޅޭ ގެންގުޅުން އެއީ ހަމަ އަބްޝޭ ވިދާޅުވި ވަރަށް ޓެލެންޓެޑް މި ލަވަކިޔުންތެރިންނަށް ނޫނީ ގިނަ ފަހަރަށް ނުވާ ކަމެއް. އެވެ އެ ވަރަށް ހިފަހައްޓާލައިގެން. އެންމެސް ފާހަގަކޮށްލަން ޖެހޭ ތަންކޮޅެއް އެބަ ފަހު ކަޑީގަ ދިމާވި ދޯ މައްސަލަ. ގަބޫލު ކުރަން. އެކަން އެނގޭ ދޯ. އެހެން ވެއްޖެ މައްސަލަ އެނގެންޏާމު ދެވަނަ ލަވަ ރަނގަޅު ވާނެ ކަމަށް ހަމަ އުއްމީދު ކުރަން. ވަރަށް ރީތި ލަވަ. ޕަރފޯމަންސް ވަރަށް ރީތި. ތެންކް ޔޫ. އަޝްރަފް. ލަވް. ހަމަ ފާހަގަކޮށްލަން ޖަޖުން ފާހަގަކޮށްލެވެން ހާދަ ނޭވާ ދިގޭ. ޕްރެކްޓިސް ކޮށްލިންތަ؟ ގޭގަ ޕްރެކްޓިސް ކޮށްފަތަ ހެރީ އެގޮތަށް؟ ވަރަށް ގަދައިން އަޑުއެހި. އެހެން އެކަމަކަސް ހަމަ އާދައިގެ މީހަކަށް ތި ނޯޓެއް ނުކިޔޭނެ އިނގޭ. ހަމަ ތި ގޮތަކަށް ގައިމުވެސް ނަންނެކަށް ނުކިޔޭނެ. ތެންކް ޔޫ. ވަރަށް ރީތި އިނގޭ. މަސައްކަތް ކޮށްލީމަ ކިޔިދާނެ ހަމަ. އެހެން އަޝްރަފް ކައިރި ދާނެ އިނގޭ އެހާ ނޭވާ ދިގުކޮށްލާން ދަސްކުރަން. އެހެން އަޝްރަފް ވަރަށް ރީތި ހުށަހެޅުމެއް. އަދި ހަމަ އެބައިން އަޝްރަފްގެ އިތުރު ލަވައެއް. އެކަމަކު ދެން އޮތީ ދިވެހި ލަވައެއް ދޯ؟ ދެން ހަމަ ކިޔާލަން މި ޖެހެނީ ދިވެހި ލަވައެއް ކަމަށް. ހަމަ ތި ހުށަހެޅުން ވަރަށް ކަމުދޭ އިނގޭ. ތެންކް ޔޫ. ގުޑް ލަކް. ނިމިގެން މި ދިޔައީ މިރޭގެ ފުރަތަމަ ބުރުގެ ހަ ބައިވެރިންގެ ލަވަ. ދެން އޮތް ބުރުގަ ވެސް ހަމަ މި ހަ ބައިވެރިންގެ އިތުރު ރީތި ލަވަތަކެއް ފެނިގެން ދާނެ. އިންތިޒާރު ކޮށްލައްވާ. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ބާތޮޅު އެޑިޝަންގެ ތިންވަނަ ޕްރޮގްރާމްގެ ދެވަނަ ރައުންޑަށް ހުރިހާ ބެލުންތެރިންވެސް މަރުހަބާ. މި ބުރުގަ ވެސް ކޮންމެ ލަވަކިޔުންތެރިޔަކު އެއް ލަވަ ހުށަހަޅާނެ. ހަ ބައިވެރިންގެ ވެސް ހަމަ ވަރަށް ރީތި ހުށަހެޅުންތަކެއް ފެނިގެން ދާނެ. އެގޮތުން މިރޭގެ ފުރަތަމަ ހުށަހެޅުން ހުށަހަޅާދޭން މިއަންނަނީ ބާ ދޮންފަނުން ބައިވެރިވެފަވާ ލަވަކިޔުންތެރިއެއް ލިއުޝާ އަޙްމަދު. ލިއުޝާ ހާދަ ހާސްވެފަ ހުރެ ހިނގީވޭ. ހާހެއް ނުވިޔަސް. ކުޑަކޮށް މިރޭ ޖެހިލުންވެފަ ހުންނަނީ. އެހެންދާ. އެކަމު ޕްރެކްޓިސްގަވެސް ވަރަށް ރީތިކޮށް ހަމަ ވަރަށް ފުރިހަމަކޮށް ކިޔާ ލަވައެއް ތި ލަވަޔަކީ. އެހެންވީމަ ކުދިކުދި ކަންތައްތައް އެބަ އުޅޭ ލަވައިގަ. އެހެންވީމަ ދެން ވިސްނާނީ އެންމެ ރަނގަޅަށް ކަންތައްތައް ވާނެ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ލިއުޝާ. އާދެ. ފައްޓަން ލިބުމަކީ ކުޑަކޮށް ކަންބޮޑުވާ ކަމެއްތަ؟ ބައެއް ފަހަރު. މިފަހަރު ކިހިނެއް؟ މިފަހަރު ކުޑަކޮށް ޖެހިލުންވެފަ ހުރީ. އެހެން ދޯ، އަޑުގަ ތުރުތުރެއް އެބަހުރި އިނގޭ. އެހެންވީމަ ލަފާ ކުރެވުނީ އެއީ ފައްޓަން ޖެހުނީމަ ކަންބޮޑުވެފަ ހުރި ވަރު ފާހަގަވީ ކަމަށް. ފާހަގަ ކުރެވުނު ދެން. އެކަމަކު އެހެން ވާނެ ދެން. އެކަން ޖެހޭނީ ތިމާ ހަނދާން ނައްތާލަން. ހަނދާން ނައްތައެއް ނުލެވޭނެ ފަރްހާން ކިޔަން ޖެހުނީ ލިއުޝާ ވީމަ. ލިއުޝާ ތިކީ، ލިއުޝާއާ މީގެ ލަވަޔާ ލިއުޝާގެ އަޑާ ވަރަށް ގުޅޭ. ދެން ބައެއް ބަސްބަސް އަބްސީއަށް ފާހަގަ ނުވެދޭ. އެކަމާ އަސްލުގަ ވަރަށް ދެރަވޭ. އަމިއްލަ ބަހުން ކިޔާއިރުގަ އެ ކިޔާ ހުރިހާ ބަހެއް އަޑުއަހަން ތިބޭ މީހުންނަށް ވަރަށް ސާފުކޮށް އެނގެން ޖެހޭނެ ކަމަށް އަބްސީ ގަބޫލު ކުރަން. އެހެންވީމަ ދެން ފަހަރަކުން ލިއުޝާވެސް އަދި އެހެން ހުރިހާ ކުދިން ވެސް ކިޔާއިރުގަ ހަމަ ހުރިހާ ބަހެއް ފާޅުކޮށް އެނގޭ ވަރަށް ކިޔަން ޖެހޭނެ. ކިޔުނީމަ، ކީމަ ނޫނިއްޔާ ދެން ތިބި މީހުންނަކަށް އެ ލަވައިގެ ކީ ކީކޭ ކަމެއް ނޭނގުނިއްޔާ ނޭނގޭނެނު ރީއްޗޭ ވެސް ބުނާކަށް. އިނގޭ؟ ލިއު. އާދެ. މި އަހާކަށް ވެސް ނުޖެހޭ ކަންނޭނގެ ލިއު ހުރި ވަރަށް ބޮޑަށް ހާސްވެފަ ދޯ. އެކަމު އަނެއް މުސްތަހީވަނީ ލިއު ހާސްވާކަށް ނުޖެހޭ ކަންނޭނގެ. ލިއުއަކީ ވަރަށް ކޮންފިޑެންސާއެކު ލަވަ ކިޔާ ކުއްޖެއް. މިރޭގެ ފުރަތަމަ ލަވަ ދިޔައިރުގަ ހަމަ މި އެކަހަލަ އެއްވެސް ކަމެއް ނުފެނޭ، ވަރަށް ރީތިކޮށް ކިޔާ ނިންމާލި. ދެން މި ލަވަ މި ދިޔައިމަ ކުޑަކޮށް މި ސުވާލު އުފެދޭ ކިހިނެއް ވެގެންތޯ އަހާލަން ބޭނުންވަނީ. ހާސްވީ އަސްލު ކޮންކަމަކަށް؟ މި ބުރު ދެން ފަށަން ޖެހުނީމަ ކަންނޭނގެ. މި ބުރު ފަށަން ޖެހުނީމަ ދޯ. އަނެއް މި އެބަހުރި ކުދި ކުދި ކަންތައްތައް މި ބައެއް ކަޑިތަކުގަ އެންޑިންގަ. އެހެންވީމަ ދެން އަންނަ ބުރަކަށް ދަތުރު ކޮށްފިއްޔާމު މި ކަންކަން ރަނގަޅުކޮށްލާ ކުރިއަށް ދާނެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ރީތި ލަވަ ހަމަ. ޝުކުރިއްޔާ. ލިއުޝާ. އާދެ. ލަވަ ހުށަހަޅާދެވުނު ގޮތާ މެދު ހިތްހަމަޖެހޭތަ؟ ހިތްހަމަޖެހޭ. ކުޑަކޮށް ބިރުންނޭ ބުނީމަ ނަންނަ އަހާލާނަން ކީއްވެ ބިރުގަތީ؟ އެ ދެން މާބޮޑަށް ވިސްނުނީ ކަންނޭނގެ. ފުރަތަމަ ދެވަނަ ބުރުގެ ފުރަތަމަ ބައިވެރިޔާ ވީމަތަ؟ އެއީ ހަމަ ލިބުނު ޝަރަފެއް އިނގޭ ފަށަން ލިބުމަކީ. އެހެންވީމަ ހަމަ ޖަޖުން އެ ފާހަގަކޮށްލެއްވި ކުދިކުދި މިސްޓޭކްތައް ދެން އަންނަ ލަވައެއްގަ ހަމަ ދެން އަންނަ ބުރަކަށް ހޮވިއްޖެއްޔާ ހޮވޭނެ ކަމަށް އުއްމީދު ކުރަނީ އިނގޭ. ހޮވިއްޖެއްޔާ އެކަންތައްތައް ރަނގަޅުކޮށްލާތި އިނގޭ. ގުޑް ލަކް. ޝުކުރިއްޔާ. މިފަހަރުގެ ލަވަ ހުށަހަޅާދެން މިންނަނީ ދަރަވަންދޫގެ ޒުވާނެއް އަލީ ރާޝިދް. މި ދެލޯ ދެމި އާހުގާ މަރުގާ މުވިޔޭ ހިތި ހާލުގާ ބަރުދާސްތު ނުވީމާ ރުއިމުގާ ބަރުބާދު މި ހިތްވިޔޭ ވޭނުގާ ކަރުނުން މި ދެލޯ ތެމީ. އެތަކެއް ދުވަހު އެކު އުޅެވިފާ ހިތަކަށް މަގޭ އުނގުގާ ވެފާ. އެތަކެއް ދުވަހު އެކު އުޅެވިފާ ހިތަކަށް މަގޭ އުނގުގާ ވެފާ. އެތަކީ އެ ރަހުމު އަދު ވަކިވެފާ މިތަދާއި ރިހުން ލިބި ވޭނުގާ ކަރުނުން މި ދެލޯ ދެމީ. ފޮނި ލަފުޒުތައް ދިއްލާ ހިތެދޭ ބުނެ މާދުރަށް އެއްލާލި ގޮތުން ދެމި ވޭނުގާ ކަރުނުން މި ދެލޯ ތެމި. ދިޔަތަން އެ ނާޒުކު ހުޅުވުމުން ދިޔަ ހާސްފަށުން ފިރުމާލުމުން. ދިޔަތަން އެ ނާޒުކު ހުޅުވުމުން ދިޔަ ހާސްފަށުން ފިރުމާލުމުން ހިޔަމަންދި އެރޭރޭ ފަލުފުލުން ދިޔަތަން ފެނުމުން ހިތި ވޭނުގާ ކަރުނުން މި ދެލޯ ތެމި އާހުގާ މަރުގައިމުވިޔޭ ހިތި ހާލުގާ ބަރުދާސްތު ނުވީމާ ރުއިމުގާ ބަރުބާދު މިހިތްވިޔޭ ވޭނުގާ ކަރުނުން މި ދެލޯ ތެމި. ތެންކް ޔޫ. ރާޝިދު. ލައްބަ. ރާޝިދު މިތަނަށް އައިސް ހުއްޓުނީ ލަވަ ކިޔަން. ރާޝިދު މި ރާގާއެކީގަ ފަރިތަ ކޮށްފަ ވަނީ ކުރީގަ. ފަށާ ވަގުތު ޖެހޭއިރު ރާޝިދު ޖެހޭނީ އެއާ އެއްކޮށް ފެއްޓެން. ފަހަރެއްގާވެސް ލަވަކިޔަން އައިސް ހުރި މީހަކު އެހެން އެއްވެސް ކަމަކާ ވިސްނަންވީ ވަގުތެއް ނޫން މީކީ. ލަވަކިޔަން މައިކު އަތަށް ލިބުމާއެކު ހުރިހާ ކަމެއް ހުއްޓާލާފަ މިއުޒިކަށް ފޮލޯ ކުރަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ މިރޭ ލިބުނު ކަހަލަ ލިބުން ވަރަށް ކައިރިވާނެ. ރާޝިދަކީ ވަރަށް ރީތިކޮށް ބަސް ކިޔާ ރީތި އަޑެއް ގެންގުޅޭ ކުއްޖެއް. އެކަމަކު ފައްޓަން އެ ދިމާވި ގޮތަކުން ވަރަށް ހިތަށް ދަތިވި. ދެން ކުރިއަށް އޮތް ޕްރޮގްރާމަކަށް ދެވިއްޖެ ނަމަ، ހުރިހާ ކުދިން ވެސް މިކަންތަކަށް ސަމާލުވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ޔަގީން ކުރަން. އައްޔަ. ލައްބަ. މި ހަމަ އަފްޝީ ވިދާޅުވެ މި ސުވާލު ކޮށްލަން އެބަޖެހޭ ކީއްވެގެންތޯ ނުފެށުނީ؟ އެއީ އަނެއް އައްޔަކީ މި އަލަށް އަދި މިހެން ލަވަ ކިޔާ ކުއްޖެއް ނޫން. ފެށެން ޖެހޭނެ އަސްލުގަ. ގަބޫލު ކުރެވޭ ގޮތުގަ އައްޔަގެ އެވުރެ ގާބިލު މީހެއް އަސްލު. ކީއްވެގެންތޯ އަސްލު؟ އެހެން ކުދިންނަށް ފަހަރެއްގަ ބޮޑު ތަޖުރިބާއަކަށް ވެދާނެ މިކަންތައް. ކިހިނެއްވެ ނުފެށުނީ؟ އެހެން ކަމަކާ ވިސްނީ ދޯ؟ މިއުޒިކްކޮޅު އަސްލު އައިލެން އަޅުގަނޑަށް ތަންކޮޅެއް އަނަގަތިކޮށް ފެށުނީމަ އެހެން. ދެން އެބަ ދޫކޮށްލަމާ ހިނގާ މި ފާހަގަކޮށްލެވޭ ބައެއް ކަހަލަ ކަންތައްތައް އެބަހުރި. އަނެއް ކުރިން ވެސް ހަމަ ބުނިން އައްޔަ މި ލަވަ ކިޔާ އިރުގަ ކަޑިވެސް މި މައިގަނޑު އެއްޗެއް ކިޔާއިރު ވެސް ވަރަށް ރީއްޗަށް ދާނެ. އެކަމް ވަކި ހިސާބު އެ ލެވަލްގަ ނުހިފެހެއްޓޭ މައްސަލަ އެބަ. ވަރަށް ރީތި، ވަރަށް ހަމަ، ވަރަށް ރީތިކޮށް ގޮއްސަ ވެސް މި ގަބޫލު ނުކުރޭ ވަރުގެ މިސްޓޭކެއް ހަދާފާނެ. އެހެން ނަހަދާށޭ. އެ ލެވަލްއެއްގެ ގޮތަށް ހިފަހައްޓާލެވޭތޯ ބަލާށޭ. އިނގޭ؟ ދެން ކުރިއަށް އޮތް ޕްރޮގްރާމަށް ދެވިއްޖިއްޔާ ވާނެ މި ކަހަލަ ކަންތައްތައް ރަނގަޅުކޮށްލަން. އިނގޭ؟ އާދެ. ލަވަ އަނެއްހެން މި އެއްކޮށް ގޯހެކޭ ނުބުނެވޭނެ އެކަމް އެބަ ހުރި މައްސަލަތައް. ބައިތަންތަން ޝާޕްވުމާ މި ކަހަލަ ކަންތައްތައް އެބަހުރި. އިނގޭ؟ އާދެ. ރާޝިދު އިއްބެ މީކީ އާ ލަވައެއް ނޫން. ރާޝިދު ކިޔާ އަޑު އަހާކަށް ރޭ. ވަރަށް ފުރިހަމަކޮށް، ވަރަށް ހިތްގައިމުކޮށް ކިޔާ ލަވައެއް. ދެން ނޭނގެ މިރޭ ތި ދިމާވި ގޮތެއް. އަބްސީ ފާހަގަކުރެއްވި ގޮތަށް ފެށުނުއިރު ހުރީ އެހެން ކޮންމެސް ކަމެއްގަ ހުއްޓަ ކުއްލިއަކަށް މި އަންނަން ޖެހުނީ. އެހެންވެ އެކަހަލަ ކަންތައްތަކަށް ކުރިއަށް އޮތްތަނުގަ ވިސްނާލާނެ ކަމަށް ހީކުރަން. ތެންކް ޔޫ. ރާޝިދް. ރާޝިދްގެ ލަވައިގަ ބުނިހެން ވަރަށް ފޮނި ލަފްޒުތަކެއް ތި އިއްވާލީ އިނގޭ. ރީތި ލަވަ އެކަމަކު ހަމަ ޖަޖުން އެ ފާހަގަކުރެއްވިހެން ހަމަ ކުދިކުދި ކަންތައްތައް ހުރީމަ ދެން ރަނގަޅުކޮށްލާތި އިނގޭ. ދެން އޮތް ޕްރޮގްރާމަކަށް ހޮވޭތޯ ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެންވީމަ ދެން އޮތް ޕްރޮގްރާމަކަށް ހޮވޭނެ އިރާދަކުރެއްވިޔާ އިނގޭ. ހިތްވަރު ކުރާތި. ގުޑް ލަކް. ތެންކް ޔޫ. ދެން މިއޮތީ ވަރަށް ތަފާތު ހުށައެޅުމެއް. މި ހުށައެޅުން ތަފާތު ވަނީ މި ލަވަ ހުށައަޅާދޭން މިއަންނަ ބައިވެރިޔާއަކީ ފުރަތަމަ ބުރުގަ ވަރަށް ތަފާތު ލަވައެއް ހުށައަޅާދިން ބައިވެރިއެއް، ވަރަށް ދިގު ނޭވާއެއްގެ ލަވައެއް ހުށައަޅާދިން ބައިވެރިއެއް. އެހެން ނަމަވެސް މި ބުރުގަ މި ބައިވެރިޔާ ހުށައަޅާދޭން މިއަންނަނީ ދިވެހި ލަވައެއް. މި ލަވަ ހުށައަޅާދޭން މިއަންނަނީ އަޝްރަފް އަބްދުއް ސަމަދު. އެރޭ ހާދަ ރުއިމޭ ހަނދާންވޭ މަންޒަރު ދުށީން ދާދި ކައިރިން. ތެންކް ޔޫ. އަޝްރަފް. ލަވަ. ކޮބާ ލަވަ ހިތްހަމަޖެހޭވަރު ވޭތަ؟ ކޮންމެސް ވަރަކަށް. އެކީ ކޮންމެސް ވަރަކަށް. ދެން ރަނގަޅު. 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 އަނެއްހެން މާބޮޑެތި މައްސަލަތަކެއް ނޫޅޭ. އެހެންނަމަވެސް މި ކަޑީގެ ތެރޭގަ ދިމާވި ދޯ ކޮންމެސް ކަހަލަ މައްސަލައެއް. އަޑު ރޯގާ ޖެހިފަތަ؟ ނޯ. ކުޑަކުޑަ ތަންކޮޅެއް ދިޔަ ދޯ އެކަމް. ކަރުގަ ކުޑަކޮށް ދަވަކޮޅެއް. އަނެއްހެން ލަވައިގަ މި އެވްރެޖްކޮށް ހަމަ މި ފުދޭވަރަކަށް ރަނގަޅު ވަރަށް ރީތި ލަވަ. އެހެންނަމަވެސް އަދިވެސް ތިޔަށްވުރެ ބޮޑަށް މި ލަވަޔަކީ ވަރަށް ހިތާމަވެރި ލަވައެއް. ތިޔަށްވުރެސް ބޮޑަށް އަދި ފީލްގަ ތި ލަވަ ހުށަހަޅައިދީފިއްޔާ ތިވަރު މާ ރީތިވާނެ. އަޝްރަފަށް އެކަން ވާނެ. ތެންކް ޔޫ. އަޝްރަފް. ލައްބަ ސަރ. މިހާ މާނަ ފުން ހިތާމަވެރި ލަވައެއް ކިޔާއިރު ކީއްވެތަ ނުރޮނީ؟ ރުއީމަ އަނެއްކާ ކަމަކު ނުދާނެ. ކޮންމެ ގޮތެއްވިޔަސް ރުއިމަކީ ހިތުން ކުރާ ކަމެއް، މޫނުމައްޗަކުން ކުރާ ކަމެއް ނޫން، އަޑަކުން ކުރާ ކަމެއް ނޫން. އެ ހިތަށް އެ އަސަރު ކުރީމަ އަޑަށް އަންނާނެ ބަދަލު. އަކްސީ ވަރަށް ހައިރާންވާ ކަމެއް މިހާ މާނަ ފުން ލަވައެއް ހެދިފަ މިއޮތީ އެހެން ބައެއްގެ ރާގަކަށް. މިހާ މާނަ ފުން ލަވައެއް އަމިއްލަ ރާގަކަށް ހެދިފަ އޮތްނަމަ މަ ހިތަށް އަރާ ހާދަހާ ނަލަވާނެ. ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ ކަމެއް އެއީ، އަމިއްލަ މިހާ އަސަރުގަދަ ހިތާމަވެރިވެސް ހަމަ އެހާ އުފާވެރި ލަވަވެސް އަމިއްލަ ލަވަ ގިނައިން އަޑުއަހަން ވަރަށް ބޭނުންވޭ އަކްސީ. އަޝްރަފް ދެންމެ މި ލަވަ ކީއިރުގަ އެއްގޮތަކަށް ވެސް އެކަ އަހަރުމެން ބަލަން ތިބިއިރުގަ މި ހިތާމަވެރިކަން ވެސް އެނގެން އަޑަކުން ހަމަ ގައިމުވެސް އެނގިފަކަށް އެނގޭ ވަރަކަށް އަޝްރަފަކަށް ނުއެއް ކިޔޭ. ލަވަ ކިޔުމުގެ މައްސަލައެއް ނެތް. ބަސްތައް ރަނގަޅު ނުބައެއް ނުވޭ. އެކަމަކު މިހާ ހިތާމަވެރި ލަވަ އަދި މިހާ ރީތި އެތައް ބަޔަކު ދަންނަ ލަވައެއް ކިޔާއިރުގަ ދޯ؟ އަދި އެކަހަލަ ލަވައެއް ނުކިޔާތީކަން. އެންމެ ރަނގަޅު. އަޝްރަފް، ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ. އިއްބެ ބުނާނީ އިއްބެ އަޑުއަހާލަން ހަމަ ރީއްޗޭ. ދެން ހިތާމަވެރި ލަވައެއްގެ ވާހަކަ އެމޯޝަން. އަކްސީވެސް އެ ފާހަގަކުރެއްވި ގޮތަށް އެ އަސަރު ނެތީ ލަވައިގަ. އެހެންނޫން ކަންތައްތައް ރަނގަޅު. ތެންކް ޔޫ. އަޝްރަފް. ލަވަ. ކޮބާ ކިހިނެއް ލަވަ ކިޔުނީތަ ރަނގަޅަށް؟ ރަނގަޅަށް ކިޔުނު. ރަނގަޅަށް ކިޔުނު. އެހެންވީމަ ޖަޖުން އެ ފާހަގަކޮށްލިހެން ހަމަ އެ އަސަރުގަ ގެނެސްދެއްޗޭ ދެން އަންނަ ލަވަ އިނގޭ. ލަވަ. ކޮންމެސް ކުއްޖަކަށް ލަވަ ކިޔާދީބަ، އޭރުން ރަނގަޅު ވެދާނެ. އިނގޭ؟ ގުޑް ލަކް. ތެންކް ޔޫ. އަނެއްކާވެސް މިއޮތީ ވަރަށް ތަފާތު ހުށައެޅުމެއް. މިފަހަރުގެ ލަވަ ހުށަހަޅާދޭން މިއަންނަނީ ޝިއުރާ ތައުފީޤް. ޝިއުރާ، މި ޕްރޮގްރާމް ފެށިގެން މިހާތަނަށް މި އައީ ވަރަށް ރަނގަޅުކޮށްފި. ތެންކް ޔޫ. އެހެންވީމަ އެބަ އިނގޭ ލަވަވެސް ހުށައަޅާ ދެވިދާނެކަން. ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ރީތި. ތެންކް ޔޫ. ޝިއުރާ. ލައްބަ. މީ ކަރޯކޭ ޗެލެންޖް. މީ ގެއެއްގެ ތެރޭގަ މަޖަލަކަށް ކިޔާލަނީކީ ނޫން. ތީ ލަވަ ޝިއުރާ ތި ހޮވާފަ ތިއޮތް ލަވަޔަކީ މިކަހަލަ ވަގުތަކަށް ނުވަތަ މުބާރާތެއްގެ މިކަހަލަ ހިސާބަކަށް އެންމެ އެއްގޮތަކަށް ވެސް ކަމުދާ ލަވައެއް ނޫން. ޝިއުރާގެ ކިޔުމާ ކިޔުން އެހެން މީހުންނަށް އަޑުއިއްވާއިރު، އެ މިއުޒިކާ އެއްވަރަށް އެއްގޮތަކަށް މިއުޒިކް ބޭނުންވާ ގޮތަށް ޝިއުރާ ކީގެން ނޫނިއްޔާ، މީހުންގެ ތަރުހީބެއް ނުލިބޭނެ، ޝިއުރާއަށް ރަނގަޅަކަށް ވެސް ނުކިޔޭނެ. މިރޭ ޝިއުރާއަކަށް މިލަވައެއް މިވަގުތަކު އެންމެ ރަނގަޅަކަށް ހާމައެއް ނުކުރެވުނު، ރަނގަޅަކަށް ކިޔައެއް ނުދެވުނު. އެކަމަކު، ދެން އަންނަ ބުރަކަށް ދެވިއްޖެއްޔާ، މާ ބޮޑުތަން ރަނގަޅު ކުރަންޖެހޭނެ. ހޮވަން ވާނީ ތިމަންނާ އެވަގުތަށް އެންމެ ރަނގަޅަށް ކިޔޭނެ ކަމަށް ހީކުރާ ލަވަ. ލައްބަ. ޝިއުރާ. ލައްބަ. މުސްތު ބުނާނެ ޝިއުރާއަކީ އުއްމީދީ ލަވަ ކިޔުންތެރިއެކޭ. އެހެން މި ބުނީ މި ފާއިތުވެގެން ދިޔަ ލަވަތަކަށް ވުރެ މާ ބޮޑުތަން ވެސް ޝިއުރާ ރަނގަޅުކޮށްފި. ވަރަށް މަސައްކަތް ކުރޭ. ވަރަށް ބޮޑެތި އިމްޕްރޫވްމަންޓްސް އެބަ ފެނޭ. އިމްޕްރޫވް ވާތަން އެބަ ފެނޭ ވަރަށް ބޮޑަށް. އެހެންވީމަ ވަރަށް އުއްމީދު އޮވޭ. ވަރަށް މަސައްކަތް ކުރާ، ލަވަ ކިޔާ ހިތުން މަސައްކަތް ކުރާ ކުއްޖެއްކަން ގަބޫލު ކުރާ. އެހެންނަމަވެސް ލަވައިގަ އެބައުޅޭ ވަރަށް ބައެއް ތަންތަނުގަ ޝާޕް ނޯޓްސްތައް އެބައުޅޭ ދޯ. އެ އަމިއްލައަށް ފާހަގަ ކުރެވޭނެ، އެނގޭނެ ކަންނޭނގެ މިހެން ބުނީމަ ދޯ. ދެން ބުނެވޭނެ ހަމަ ރަނގަޅޭ ދެން. ތެންކް ޔޫ. ޝިއުރާ. ލައްބަ. ހާދަ ފޯރިގަދަ ހުށައެޅުމެކޭ. ލަވަ ކިޔަމުން ދިޔައިރު ހަމަ ކިރިޔާ އިނދެވުނީ ނަށާނުލާ އިނގޭ. ވަރަށް ފުރިހަމަ އިނގޭ. ގުޑް ލަކް. ދެން އޮތް ޕްރޮގްރާމަކަށް ވެސް ހަމަ ހޮވޭތޯ އުއްމީދު ކުރަނީ އިނގޭ. ތެންކް ޔޫ. އަނެއްކާވެސް މިއޮތީ ހަމަ ވަރަށް ތަފާތު ހުށައެޅުމެއް. ހުށައެޅުމަކަށްފަހު ހުށައެޅުމެއް މިއަންނަނީ ހަމަ ތަފާތު ވަމުން ފުރިހަމަކޮށް ހަމަ މި ގެނެސްދެނީ. އެހެން އަނެއްކާވެސް އިތުރު ފުރިހަމަކަމެއް މި ޝޯއަށް ގެނެސްދޭން މިއަންނަނީ އަހުމަދު ރީހާން. މީވެސް ދަރަވަންދޫގެ ޒުވާނެއް. އިޝާރާތް ކުރީ، އިޝާރާތް ކުރީ، ލަދުން ހީލިއޭ. ހުއްޓުނީތީ ފެންނަ ފަށުގަ ތިޔަހެން ހޫރެކޭ ހީވިއޭ. އިޝާރާތް ކުރީ، ލަދުން ހީލިއޭ. ހުއްޓުނީތީ ފެންނަ ފަށުގަ ތިޔަހެން ހޫރެކޭ ހީވިއޭ. އިޝާރާތް ކުރީ، ލަދުން ހީލިއޭ. ހުއްޓުނީތީ ފެންނަ ފަށުގަ ތިޔަހެން ހޫރެކޭ ހީވިއޭ. އިޝާރާތް ކުރީ. ހީނުލާތީ ހިތަށް ދެން ކުރޭ ފުން އަސަރު. ހީލުމުން ހިތް ފުރޭކަން ޔަގީނޭ މިތުރު. ހީނުލާތީ ހިތަށް ދެން ކުރޭ ފުން އަސަރު. ހީލުމުން ހިތް ފުރޭކަން ޔަގީނޭ މިތުރު. އޭގެ ފިނިކަން އިތުރުވޭ ބަލާލާ ގޮތުން. އިސްޖަހާ ރީތި ލޯވެސް މަރާލާ ގޮތުން. މީ އިޝްޤޭ ހީވިއޭ. މީ އިޝްޤޭ ހީވިއޭ. މިއަދުން ހީލިޔޭ. ހުއްޓުނީތީ ފެންނަ ފަށުގާ ތިޔަހެން ހޫރެކޭ ހީވިޔޭ. އިޝާރާތް ކުރީ. ކާއިނާތޭ ސިހޭތީ އެކީގާ ދުށިން މޫނު ފެނިފާ ލަދުންނޭ ހިތާ ދެން ވެލި. ކާއިނާތޭ ސިހޭތީ އެކީގާ ދުށިން މޫނު ފެނިފާ ލަދުންނޭ ހިތާ ދެން ވެލި. ލަސްވަނީއޭ މި ހާލާތުގަ ހިތްވެސް ބުނަން ނަފްސު ކޮށްލާ އިޝާރާތް ނުއެނގެޔޭ ބުނަން. ބަލާލާފާ ދުރުން، ބަލާލާފާ ދުރުން، ލަދުން ހީލިޔޭ. ހުއްޓުނީތީ ފެންނަ ފަށުގާ ތިޔަހެން ހޫރެކޭ ހީވިޔޭ. އިޝާރާތް ކުރީ ލަދުން ހީލިޔޭ. ހުއްޓުނީތީ ފެންނަ ފަށުގާ ތިޔަހެން ހޫރެކޭ ހީވިޔޭ. އިޝާރާތް ކުރީ. Thank you. ރީހާން. ލައްބަ. ރީހާން ފާހަގަކުރެވެނީ ވަރަށް ރީތިކޮށް ލަވަކިޔާ ކުއްޖެއް ގޮތުގަ. ތެންކް ޔޫ. މީގެ މާނަޔަކީ މިފަހަރު މި ލަވަކީ ކުދިންތަކު ތެރޭގަ ފާހަގަކުރެވޭ ހަމައެކަނި ކުއްޖާއެއް ނޫނޭ. ބައިވަރު ކުދިން އެބަތިބި ވަރަށް ރީތިކޮށް ލަވަކިޔާ. އޭގެ ތެރެއިން ވެސް ވަރަށް ރީތި އަޑެއް އޮންނަ، ވަރަށް އަމިއްލަ ގޮތް ހަދަން ބޭނުންވާ ކުއްޖެއްކަން ފާހަގަކުރެވޭ. ތެންކް ޔޫ. ހަމަ ގައިމުވެސް އަބްސީ ވަރަށް އުފާވި ކަމެއް އެއީ. ތެންކް ޔޫ. ދެންމެ ކީ ލަވައިގަ ދިވެހި ލަވަ ކިޔާފައި ބޭފުޅާ ވިދާޅުވި ގޮތާ ވަރަށް ބޮޑު ބައިތައް، ވަރަށް ބޮޑަށް ތަފާތުކޮށްފަ ހުރިކަން ފާހަގަކުރެވޭ. އެއީ ތިމާގެ އަމިއްލަ ލަވަކިޔުމުގަ ތިމާ ގެންގުޅެން ބޭނުންވާ ސްޓައިލް ކަން ކަށަވަރު. ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ ވެރީ މަޗް. ލަވަ ފެށިގެން އައި ތަންކޮޅެއްގަ އެބައުޅޭ ވަރަށް ކުޑަކުޑަ މައްސަލައެއް. އެއީ މިކަހަލަ ލަވައެއް ފަށާއިރު އިންނާނެ ކައުންޓްތަކެއް ދީފަ. އެ ކައުންޓްތަކަށް ރަނގަޅަށް ވިސްނާ ނުލެވި ފެށިފަ އިނީ އެ ތަންކޮޅު. ދެން އެހެން ނޫނީ ހަމަ އޯވަރޯލްކޮށް ވަރަށް ރީތި. އަބްސީ ވިދާޅުވި ފަދައިން ހަމަ ވަރަށް ރީތި އަޑެއް، ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ. ރިޔާން ކޮބާ ހިތްހަމަޖެހޭތަ ލަވަ ކިޔުނު ގޮތާ ދޭތެރޭ؟ ހިތްހަމަޖެހޭ ދޯ ލަވަ ކިޔުނު ގޮތާ ދޭތެރޭ ކަމަށް ފެށުނު ގޮތުން ދެން. ކުޑަކޮށް، ކުޑަކޮށް މާ ތިކަން އެނގޭތީވެ ވަރަށް އުފާވާނެ ޖަޖުން ވެސް. އެއީ އަމިއްލައަށް ހެދޭ ކުދި ކުދި މިސްޓޭކް އެނގެންޏާ އޭގެ މާނައަކީ އެ ކުއްޖާ ވަރަށް ބޮޑަށް އޭގެ ތެރެއަށް ވަދެވުނީ. އެހެން ނޫންތޯ؟ އެހެން އެގޮތަށް ބަލާފަ އަނެއް އަސްލު ވަރަށް ހިތްހަމަޖެހޭ އެކަހަލަ ކަންތައްތައް ފާހަގަކުރަން. ދެން ފާހަގަކުރެވޭ ރީހާނުގެ މި ހަމަ އެއް ލަވަޔަށްވުރެ އަނެއް ލަވަ ރަނގަޅުވަމުން އަންނަކަން. އެއީ ވަރަށް އުފާކުރާ ކަމެއް ހަގީގަތުގަ. ތެންކް ޔޫ. އެވެސް ވަރަށް ރީތި ހަމަ ލަވަ. ތެންކް ޔޫ ވެރީ މަޗް. ރީހާން. ލައްބަ. ހާދަ ރީއްޗަށް ލަވަ ކިޔާލެވޭ. ތެންކް ޔޫ. ވަރަށް ކޮންފިޑެންސާ އެކީތަ ތި ކިޔާލީ؟ ޔެސް. ކިހާ ވަރެއްގެ ގެރެންޓީއެއް އޮތީ ދެން އޮތް ބުރަށް ދާނެ ކަމުގެ؟ ދެން ގޮއްސިޔާ ދޯ އިނގޭނީ. އުއްމީދު ކުރަން ވާނެ ދޯ. ވަރަށް ރީތި އިނގޭ ލަވަ ކީލެއް. ތެންކް ޔޫ. ގުޑް ލަކް. ކުރިއަށް މިއޮތީ މިރޭގެ މި ޕްރޮގްރާމްގެ ވެސް އަދި މި ރައުންޑްގެ ވެސް އެންމެ ފަހު ލަވަ. މި ފަހު ލަވަ ހުށަހަޅާލަދޭން މިއަންނަނީ އިބްރާހިމް ހަލީލް. އިއްބެ، މޫސުން މުޅިން ބަދަލުކޮށްލާފި. ވާރޭ ވިއްސާލާފި. ވަރަށް ރީތި. ތެންކް ޔޫ، ސަރ. ވަރަށް އަޑުއަހާލަން ފަސޭހަ، ވަރަށް ރީތި ހުށައެޅުމެއް. ތެންކް ޔޫ، ސަރ. އިބްރާހިމް ޚަލީލް. ލައްބަ. އަބްސީއަށް ފާހަގަ ކުރެވުނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. ވަރަށް ދަމާފިލި ގިނަ ލަވައެއް މީ. ދަމާފިލިތަކެއް ދެމޭތީއެއް ނުފެނޭ. މައްޗަށް ދަމާފިލީގަ އަނގަ ހުޅުވަން ޖެހޭނެ. އޭބޭ ފިލީގަ އަނގަޔަށް ވާންޖެހޭނެ ތަފާތެއް ވިއްޔާ ނޫނީ އަޑުއަހަން އިންނަ މީހާއަކަށް އެ ދެމޭ ފިލި ރަނގަޅަކަށް އަޑެއް ނީވޭނެ. ދެން އެއީ އެއްކަންތައް. ދެން އަނެއްކަމަކަށް ފާހަގަ ކުރެވެނީ، މި ލަވަ ކިޔަމުން ދިޔައިރުގަ މި ރޭލުގެ އަޑު އިވުނީމަ ކިހިނެއް ވާރޭ ވެހޭ ލަވައެއްގެ އިހުސާސް ހިތަށް ގެނައީ؟ ދެން އެގޮތަށް ހީކޮށްލާ ހުރީ ދެން. ބަރާބަރު، ވަރަށް ރަނގަޅު ލަވަ ކީލެއް އިނގޭ. ތެންކް ޔޫ. އިއްބެ. ޔާ. ވަރަށް ހަމަޖެހިލާން ހުރެ ލަވަ އެއްކޮށް ނިންމާލާ. މި އަޑުއަހަން ހަމަ އަހާލަން ބޭނުންވަނީ މި މިއުޒިކަށް އުނދަގޫ ހޭ ލަވަ ކިޔާ؟ އަސްލު އަޅުގަނޑު އަޑުއެހީ، އަނެއް އަޑުއެހި ލަވައިގެ މިއުޒިކެއް ނޫން މީ ކިޔެއް ދެން. އެހެންވެސް ލަވަ އަސްލު ރީތިވީމަ ނެގީ ދެން. ލަވަ ވަރަށް ރީތި. ކިޔުންވެސް ވަރަށް ރީތި. ދެން ހަމަ މި އެބަ އިމްޕްރޫވް ކުރޭ، އިމްޕްރޫވް ކުރަން މަސައްކަތް ވެސް އެބަ ކުރޭ. އެހެންވެ މިކަން ފާހަގަކުރަން. ވަރަށް ރީތި. ތެންކް ޔޫ. އިއްބެ. ޔާ. ވައިރޯޅިން ހަމަ ތޫނު ހަމަލާތަކެއް ތި ފޮނުވާލީ. ވަރަށް ރީތި ހުށައެޅުން އިނގޭ. ތެންކް ޔޫ. ދެން ހަމަ އެހެންމަ ގުޑް ލަކް. އަދި ހަމަ އެބޮތް ކުރިއަށް މި ޕްރޮގްރާމްގަ އިތުރަށް އަދި ހަމަ ވަރަށް ގިނަ ބުރުތަކެއް ހަމަ ފައިނަލާ ހަމަޔަށް ވެސް މިއޮތީ. އެހެންމަ ހަމަ އެ ހިސާބަށް ދަތުރު ކުރާނެ ކަމަށް އުއްމީދު ކުރާތި އިނގޭ. އިރާދަކުރެއްވިޔާ. ގުޑް ލަކް އިނގޭ. މިހާ ހިސާބުން މިރޭގެ ދެވަނަ ބުރުގެ ލަވަތައް ހުށައަޅާ ނިމުނީ. ދެން މިއޮތީ މި ހަ ބައިވެރިންގެ ތެރެއިން އަޅުގަނޑުމެންނާ އަލްވަދާއު ކިޔަނީ ކޮން ދެ ބައިވެރިންނެއްތޯ ބަލާލުން. މި ބައިވެސް ކުޑަ އިރުކޮޅެއްގެ ތެރޭ ގެނެސްދޭނަން. މިވަގުތު އަޅުގަނޑާއެކު ސްޓޭޖުގަ މިތިބީ މިރޭ ހަމަ މި ސްޓޭޖުގަ ވަރަށް ރީތި ހުށައެޅުންތަކެއް ހުށައަޅާލަދިން ހަ ބައިވެރިން. އެހެންނަމަވެސް ތަފާތަކީ ކުރީރެއެކޭ އެއްފަދައިން މިރޭގެ ޝޯގަވެސް މި ހަ ބައިވެރިންގެ ތެރެއިން ކޮންމެސް ދެ ބައިވެރިޔަކު އަޅުގަނޑުމެންނާ އަލްވަދާއު ކިޔާނެ. އެހެން ހަމަ ކުރިއަށް މި ބަލާލަނީ މި ކޮން ދެ ބައިވެރިންނެއްތޯ. މި ދެ ބައިވެރިން ކަނޑައަޅާނީ ފަނޑިޔާރުން. އާދެ، ވަރަށް ރީތި ލަވަ ހުށަހަޅާ ދީފި ތިޔަ ހަ ކުދިން. ތިން ފަނޑިޔާރުންނަށް ވެސް އެއްބަސްވެވިފަ މިއޮތީ ތި ހަ ކުދިން ވަރަށް ރީތި ހުށަހެޅުންތަކެއް ހުށަހަޅާ ދިންކަން. ވަރަށް ރީތި ހަމަ ހުރިހާ ކުދިންގެ ވެސް ލަވަތައް ހުށަހަޅާ ދިން ގޮތް. އެކަމަކު ޗެލެންޖަކަށް ވީމަ މީގެ ތެރެއިން ކުރިއަށް އޮތް ޕްރޮގްރާމަށް ދިޔުމަށްޓަކާ ދެ ކުއްޖަކު މިތަނުން އުނިކުރަން އެބަ ޖެހޭ. އެހެންވީމަ ކުޑަކޮށް ނަން ގޮވާލީމަ ކުރިއަށް ޖެހިލާނީ އިހަށް. އަލީ ރާޝިދު. ދެން ލިޔުޝާ. އަޝްރަފް. ރިހާން ގޮސް އިށީނދެ. އަޝްރަފް ވެސް ގޮސް އިށީނދެ. އިބްރާހިމް ޚަލީލް ގޮސް އިށީނދެ. މިހާރު މިތިބީ ތިން ކުދިންނަށް ވެފަ. މީގެ ތެރެއިން އެކަކު އަށް އިށީނދެލެވޭ. ދެން އަނެއް ދެ ކުއްޖަކު މި މުބާރާތަށް އަލްވަދާއު ކިޔަން މި ޖެހެނީ. ލިޔުޝާ ގޮސް އިށީނދެ. އަލީ ރާޝިދުއާ ޝިއުރާޔާ ކުރިއަށް އޮތް ޕްރޮގްރާމަކަށް ނުދެވުނު. ކަރޯކޭގެ ފުރިހަމަ ބޭނުން ކުރިއަށް އޮތްތާނގަ އަދިވެސް ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ގިނައިން ލަވަ ކިޔަންވީ، ބޭނުން ގޮތަކަށް ކިޔަންވީ، އަސްލުގަ ލަވަ ކިޔާ މީހުންނަށް ވާކަށް ނޫން ކަރޯކޭގެ އެންމެ ބޮޑު ބޭނުމަކީ. މަޖަލާ، އެކުވެރިކަމާ، ކަސްރަތާ، އަބްސީ އޭތި ގަބޫލު ކުރަނީ އެކްޓިވިޓީއެއް ގޮތަށް. ވަރަށް ރީތި ލަވަ ކިޔާފަ އޮތްލެއް، ކިޔާދިން ލަވަތައް ވަރަށް ހިތްގައިމު. މުބާރާތުގަ އަބަދުވެސް މަދުވަމުން، މަދުވަމުން، މަދުވަމުން ގޮސް ނިމޭއިރު ތަށި ލިބޭނީ އެއްބަޔަކަށް. މީގަ ލިބޭނީ އެއްކުއްޖަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝިއުރާ، ކޮބާ މިވަގުތު އުފެދޭ ޝުއޫރަކީ؟ ދެން އޯކޭ ދޯ. އޯކޭ ދޯ، ހަމަ މުބާރާތެއްގަ އޮންނާނީ ހަމަ ވިންވުމާ ވަކިވެގެން ދާން ޖެހުމާ، އެހެން އެކަން ޖެހޭނެ ގަބޫލު ކުރަން ހުރިހާ ކުދިން ވެސް. ރާޝިދް. އާދެ. ރާޝިދް ކިހިނެއް ދެކެނީ މި ނިމިގެން ދިޔަ ގޮތާ ދޭތެރޭގަ؟ ކޮންމެސް އެއްބަޔަކު ޖެހޭނެ ދެއްތޯ ބާކީ ވެސް ވާ. އަނެއްބަޔަކު ޖެހޭނެތާ. މުބާރާތަކަށް ނުކިޔާނެ އެހެންނޫނީ ދެއްތޯ. އާދެ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ ވެސް ހަމަ ވާހަކަޔަކީ ކިޔުނު ގޮތާ ވާހަކަޔަކީ ދެން އެހެން ކަންތައް ޖަޖުން ފާހަގަކުރި ކަންތައްތައް ވެސް އެގޮތަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން. އެ ހަމަ ރަނގަޅު ވާހަކައެއް. އެހެންމަ ކުރިއަށް އޮތްތާގަ ވެސް ހަމަ ލަވަ ކިޔުމަށް ޝައުގުވެރިކަން ހުންނަންޏާ ހަމަ ފަނޑިޔާރުން އެދެއްވި ނަސޭހަތުގަ ހިފައިގެން ކުރިއަށް ދާނީ އިނގޭ. އާދެ، އާދެ. ބަރާބަރު. ފާއިތުވި ޝޯގަ ވެސް މިވަނީ ހަތަރު ބައިވެރިޔަކު ދެން އޮތް ބުރަށް ދަތުރުކޮށްފަ. އެގޮތުން މިރޭގެ ޝޯގަ ވެސް ހަމަ މިވަނީ އަނެއްކާވެސް މި ހަ ބައިވެރިންގެ ތެރެއިން އިތުރު ހަތަރު ބައިވެރިޔަކު ދެން އޮތް ރައުންޑަށް ގޮއްސައި. އެހެންވީމަ ދެން އަންނަ ޕްރޮގްރާމެއްގަ މި އަށް ބައިވެރިންނާއެކީ ވަރަށް ރީތި ލަވަތަކަކާއެކީ ބެލުންތެރިންނާ ބައްދަލުކޮށްލާނަން. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ބާތޮޅު އެޑިޝަން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބެލުންތެރިންނަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް އަލައިކުމް.